도서관 수업시간 조용한 엘리베이터. 재채기가 나올 것 같은데 꼭 이럴 때 터지죠. 참아보려고 코를 누르고 숨을 멈춰도 의외였지. 결국 나오고 맙니다. 근데 왜 재채기는 그렇게 참기 힘들까요? 궁금하면 화면을 2번 터치하세요. 재채기는 단순한 소리가 아니라 몸 전체가 참여하는 반사작용이에요. 먼저 우리 코 안에 먼지나 꽃가루, 바이러스 같은 이물질이 들어오면 코 안의 3차 신경이 이를 감지해요. 그 순간 뇌는 이렇게 명령해요. 위험 물질 제거. 바로 배출하라. 이때부터는 눈 감기, 입 크게 벌리기, 횡격막과 가슴 근육이 폭발적으로 수축. 그리고 엄청난 압력으로 펑. 재채기 발사. 이 과정은 모두 자율신경계에서 자동으로 처리돼요. 의식적으로 멈추려 해도 뇌가 이미 작동 시작해버린 거죠. 게다가 재채기의 속도는 시속 160km 이상. 사람 몸에서 나오는 가장 강력한 공기 압력 중 하나예요. 결론은 재채기는 감지 명령 발사까지 초고속으로 작동되는 반사 시스템이기 때문에 의지가 개입할 틈이 거의 없는 거예요. 다시 묻습니다. 왜 재채기는 참기 어려울까요?